హరే కృష్ణ హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో గత 7 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలోని 7 అధ్యాయాలను పూర్తి చేసుకోవడం జరిగింది. నిన్నటి క్లాస్లో 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము అనేటువంటి అధ్యాయాన్ని మనము అవగాహన చేసుకోవడం జరిగింది. సో ఇక ఈరోజు 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున ఈరోజు ఈ క్లాస్కి మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఏదైతే మనము చూస్తూ ఉన్నామో ఈ అష్టమ అధ్యాయమైనటువంటి 8వ అధ్యాయం, దీనిని భగవత్ ప్రాప్తి లేదా దీనికి అక్షర బ్రహ్మ యోగము అని కూడా పిలుస్తాము ఈ అధ్యాయాన్ని. సో ఈ అధ్యాయంలో మనం చూసేటువంటి అంశాలు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నాము. ఇక ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము 8వ అధ్యాయము అక్షర బ్రహ్మయోగము లేదా భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నాము. ఈ అధ్యాయంలోని ఒకసారి ఏమేమి అంశాలు ఈ అధ్యాయంలో ఉన్నవి అనేటువంటి చూసినట్లయితే
సో మొదట అర్జునుడు కొన్ని విషయాలను తెలుసుకోదగినటువంటి వాడై కొన్ని ప్రశ్నలు కృష్ణ భగవానుని అడగడం జరుగుతుంది. దానికి ఆ భగవంతుడు అంటే సమాధానము ఇస్తూ ఉంటాడు. కాబట్టి మొదట 1-4 శ్లోకాల వరకు కూడా అర్జునుడి ప్రశ్నలు, దానికి అర్జునుడి యొక్క ప్రశ్నలకు కృష్ణ భగవానుడి సమాధానము. అలాగే ఇక 5-8 శ్లోకాలలో ఆ భగవంతుణ్ణి స్మరించుకోవడం, మరణ సమయంలో ఆ భగవంతుణ్ణి ధ్యానించడం వల్ల, గుర్తుపెట్టుకుని ఉండడం వల్ల కలిగేటువంటి ప్రయోజనాల గురించి తెలియచేస్తూ ఉన్నారు. అలాగే ఈ మిశ్రమ భక్తి విధానంలో, ఆ భక్తి యోగ విధానంలో మరి ఆ భగవంతుణ్ణి ఏ విధంగా గుర్తు చేసుకుంటూ ఉంటారు అనేటువంటి అంశాలను, అలాగే శుద్ధ భక్తులు ఆ భగవంతుణ్ణి, శుద్ధ భక్తి మార్గంలో ఆ భగవంతుణ్ణి ఏ విధంగా స్మరిస్తూ ఉంటారు అనేటువంటిది, అలాగే ఈ భౌతిక ప్రపంచానికి మరియు ఆధ్యాత్మిక ప్రపంచానికి మధ్య ఉండేటువంటి పోలికలను కూడా ఈ అధ్యాయంలో మనము తెలుసుకోవడం జరుగుతుంది. అలాగే ఆ భగవంతుణ్ణి చేరుకోవడానికి ఆ పరిశుద్ధమైనటువంటి భక్తి యొక్క ఇక్కడ ఆధిపత్యాన్ని ఎలా ఆ భగవంతుని చేరుకోవడానికి ఆ శుద్ధమైనటువంటి భక్తి దోహదపడుతుంది అనేటువంటి అంశాలు ఈ అధ్యాయంలో చర్చించబడినటువంటి అంశాలు. సో కాబట్టి వీటన్నిటిని కూడా ఒక క్రమ పద్ధతిలో ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అర్జునుడికి తెలియచేస్తూ ఉన్నటువంటిది ఈ అధ్యాయం. మొదటగా ఈ అధ్యాయంలో అర్జునుడు కొన్ని ప్రశ్నలు ఆ భగవంతుణ్ణి అడగడం జరుగుతూ ఉంటుంది. ఈ అష్టమ అధ్యాయమైనటువంటి అక్షర బ్రహ్మయోగము, లేదా దీనినే భగవంత్ ప్రాప్తి, అంటే ఆ భగవంతుని యొక్క ప్రాప్తి ఏ విధంగా కలుగుతుంది అనేటువంటి అంశాలను, భక్తి యోగాలు, ఆ భగవంతుని ప్రాప్తి కలగడానికి కావలసినటువంటి భక్తి యోగ మార్గాలు ఈ అధ్యాయంలో వివరించబడినటువంటివి. నిన్నటి అధ్యాయంలో కూడా ఆ భగవంతుని యొక్క విభూతులు ఏ ఏ రూపాలలో ఈ భౌతిక ప్రకృతిలో ఆ భగవంతుడు ఉన్నాడు అనేటువంటి అంశాన్ని, అలాగే ఆ భగవంతుడిని చేరుకునేటువంటి మార్గాలను చూడడం జరిగింది. సో ఇక ఈరోజు ఈ అష్టమ అధ్యాయంలోని మొదటి శ్లోకం చూసినట్లయితే అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. సో అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుణ్ణి. అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు, ఓ ప్రభు, ఓ పురుషోత్తమ, కిం తద్బ్రహ్మ అంటే బ్రహ్మము అనగానేమి, కిం అధ్యాత్మము ఆత్మ అనగా ఏమిటి, అలాగే ఇంకా అంటున్నాడు కిం కర్మ పురుషోత్తమ, పురుషోత్తమ అని సంబోధించాడు. ఓ పురుషోత్తమ, బ్రహ్మం అంటే ఏమిటి, ఆత్మ అనగానేమిటి, అలాగే కామ్యకర్మలు అనగా ఏమిటి, మరి దేనిని అధిభూతము అని అంటారు, అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే అంటూ ఆ అర్జునుడు అడుగుతూ ఉన్నాడు ఆ భగవంతుడిని. మరి ఇక్కడ చెప్తున్నాడు దేనిని అధిభూతము అని అంటారు, మరి ఎవరుని అధిదైవము అని అంటారు, దయచేసి నాకు వివరించండి అని ఆ అర్జునుడు అడుగుతూ ఉన్నాడు. ఓ దేవదేవ, ఓ పురుషోత్తమ, బ్రహ్మము అనగానేమి, ఆత్మ అనగానేమి, కామ్యకర్మలు అనే ఏమిటి, భౌతిక సృష్టి అధిభూతము అని దేనిని అంటారు, అలాగే అధిదైవము అంటే దేవతలు ఎవరు అనేటువంటి అంశాలను నాకు దయతో వివరించండి అంటూ ఆ భగవంతుడుని అర్జునుడు అడుగుతూ ఉన్నాడు. అంటే ఇక్కడ ఆ బ్రహ్మము అనగానేమి అనేటువంటి ప్రశ్నతో మొదలైనటువంటి అర్జునుడు వివిధ రకాలైనటువంటి ప్రశ్నలు కృష్ణ భగవానుణ్ణి
ఈ అధ్యాయంలో ఆయన అడిగినటువంటి వాటన్నిటికీ కూడా ఈ అధ్యాయంలో ఆ భగవంతుని యొక్క సమాధానం లభిస్తూ ఉంటుంది. ఇంకా ఆయన అడుగుతున్నాడు అర్జునుడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతా నియతాత్మభిః. ఇంకా అంటూ ఉన్నాడు, ఓ మధుసూదన, అర్జునుడు అంటున్నాడు కృష్ణ భగవాన్, నువ్వు మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడు ఈ దేహంలో నివసిస్తాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అంటూ అర్జునుడు ఆ భగవంతుణ్ణి అడుగుతూ ఉన్నాడు. సో అంతకుముందు దానిలో ఆయన అడిగాడు, బ్రహ్మం అనగానేమి, ఆత్మ అనగానేమి, కామ్యకర్మలు అంటే ఏమిటి, భౌతిక సృష్టి అంటే ఏమిటి, దేవతలు అంటే ఏమిటి అనేటువంటి ప్రశ్నలు అడిగాడు. ఇంకా ఆయన అడుగుతూ ఉన్నాడు, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడు ఈ దేహంలో నివసిస్తాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అంటూ అర్జునుడు వివిధ రకాలైనటువంటి ప్రశ్నలను ఆ భగవంతుణ్ణి అడగడం జరిగినటువంటిది. సో సాధారణంగా యజ్ఞ ప్రభువు అనేటువంటి పదము ఇంద్రుడికి కానీ ఆ విష్ణువుకి కానీ సూచించబడుతుంది అని చెప్తారు. ఎందుకంటే విష్ణువు ఆ బ్రహ్మ రుద్రాదుల్లో ప్రధాన దేవతలలో ముఖ్యుడు కాగా, ఇక ఇంద్రుడు ఆ కార్య నిర్వాహక రాజులు అంటే దేవతలలో ముఖ్యుడు. కనుకనే విష్ణువు మరియు ఇంద్రుడు ఇద్దరు కూడా యజ్ఞాల చేత అర్చించబడేటువంటి వారుగా చెప్తూ ఉన్నారు. సో ఇక ఆయన అడిగినటువంటి దానికి ఆ భగవంతుడు సమాధానాలు ఇస్తూ ఉన్నారు. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. సో ఇంకా ఆయన చెప్తున్నాడు భగవంతుడు, ఆ భగవానుడు పలికెను అని చెప్తున్నారు, నాశన రహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు అంటూ ఆయన తెలియచేస్తున్నాడు. అంటే బ్రహ్మము అనేటువంటిది ఆత్మ ఇక్కడ అనేటువంటి విషయాన్ని ఇక్కడ అంటే ఆయన చెప్తున్నారు. నాశన రహితుడు సర్వోత్తముడు అయినటువంటి జీవుడు ఆ బ్రహ్మము అనబడతాడు. ఆ అతని యొక్క నిత్య స్వభావమే ఆధ్యాత్మము అని చెప్తారు అర్జున అని చెప్తున్నారు. సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే సకామ కర్మ, కామ్యకర్మలు అని అంటారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నాడు, నాశనరహితుడు సర్వోత్తముడు అయినటువంటి జీవుడే ఆ బ్రహ్మము అని పిలువబడుతున్నాడు. ఆ బ్రహ్మము యొక్క నిత్య స్వభావం ఏదైతే ఉందో అదే ఆధ్యాత్మము. అలాగే సమస్త జీవుల యొక్క భౌతిక దేహాల యొక్క ఉత్పత్తికి అవసరమైనటువంటి ఆ కారణమైనటువంటి అంటే సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యం ఏదైతే ఉందో అది సకామ కర్మ అనబడుతుంది అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తున్నాడు. ఇంకా ఆయన అడిగినటువంటి వాటిలో కొన్ని ఇంకా ప్రశ్నలు ఉన్నాయి. అధిభూతం క్షరో భావః పురుషచ్ఛాధిదైవతం అది యజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర. సో ఇంకా ఆయన చెప్తున్నాడు, దేహదారులలో శ్రేష్ఠుడమైన ఓ అర్జున, నిరంతరము మార్పు చెందేటువంటి ఈ భౌతిక ప్రకృతిని అధిభూతము అంటే భౌతిక జగత్ అని అంటారు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నాడు ఆయన, సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క విరాట్ రూపము ఏదైతే ఉందో దానిని అధిదైవము అని అంటారు అని చెప్తున్నాడు. అలాగే ప్రతి దేహదారి హృదయంలో పరమాత్మ రూపంలో ఉండేటువంటి నేను అది యజ్ఞముని అంటే యజ్ఞ ప్రభువుని నేనే అంటూ ఆ భగవంతుడు తెలియచేస్తున్నటువంటి అంశాలు. సో ఇక్కడ అర్జున్ని
దేహదారులలో శ్రేష్ఠుడవైన ఓ అర్జున అని పిలుస్తున్నాడు. మరి ఇక నిరంతరము మార్పు చెందేటువంటి భౌతిక ప్రకృతిని అధిభూతము అని అంటారు, లేదా భౌతిక జగత్తుగా పిలువబడేటువంటిది అంటారు అని. ఇక సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్నటువంటి ఆ భగవంతుని యొక్క విరాట్ రూపమునే అధిదైవము అని అంటారు అని చెప్తున్నారు. మరి ప్రతి దేహదారి హృదయంలో ఆ పరమాత్మ రూపంలో ఉండేటువంటి నేను అది యజ్ఞాన్ని, అంటే ఆ యజ్ఞ ప్రభువుని నేనే అంటూ ఆ భగవంతుడు సమాధానం చెప్తూ ఉన్నారు అర్జునుడు అడిగినటువంటి అంశాలకు. సో సాధారణంగా అర్జునుడు అడిగినటువంటి ప్రశ్నలు చూసినట్లయితే, మొదటి ప్రశ్న బ్రహ్మము అనగానేమి? దానికి ఆ భగవంతుడు ఇచ్చినటువంటి సమాధానము, నాశన రహితము దివ్యము అయినటువంటి జీవుడే బ్రహ్మము అని పిలుస్తారు అని చెప్తున్నారు. ఇక ఆధ్యాత్మము అనగానేమి అనేటువంటిది ఈ అర్జునుడి యొక్క ప్రశ్న. దానికి ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానము ఈ విధంగా ఉంది. జీవుని నిత్య స్వభావము మనము, అంటే ఇక్కడ తెలుసుకోగలిగిన ఆధ్యాత్మము అంటే ఆ జీవుడి యొక్క నిత్య స్వభావము. ఇక కర్మ అనేటువంటిది ఆ దేహాల యొక్క ఉనికికి, ఉత్పత్తికి సంబంధించినటువంటి కార్యమే కర్మ లేదా సకామ కర్మ అంటారు అని చెప్తున్నారు. అధిభూతం అంటే భౌతిక జగత్, ఈ భౌతిక ప్రకృతిని అధిభూతము అని అంటారు అని చెప్తున్నారు. అలాగే అధిదైవం, సర్వ దేవతలతో కూడి ఉన్నటువంటి ఆ విశ్వరూపం ఏదైతే ఉందో అదే అది దైవంగా పరిగణించబడుతుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, అది యజ్ఞ అంటే ఏమిటి అన్నాడు. అంటే ఆ యజ్ఞ ప్రభువు ఎవరు అంటే ఆ పరమాత్ముడే యజ్ఞ ప్రభువు అనేటువంటి అంశాన్ని ఇక్కడ చూస్తూ ఉన్నటువంటి. అలాగే అది యజ్ఞం అంటే ఆ యజ్ఞ ప్రభువు ఆ పరమాత్ముడు ఎక్కడ వసించును అంటే ప్రతి జీవి యొక్క హృదయంలో ఆ యజ్ఞ ప్రభువు ఉంటాడు అనేటువంటి విషయాన్ని మనం తెలుసుకోవాల్సినటువంటి. అలాగే ఇంకా ఆయన అడిగాడు, మరణ సమయంలో మరి నిన్ను ఎలా స్మరించాలి అంటే మరణ సమయంలో నిన్ను మేము ఏ విధంగా గుర్తు పెట్టుకోవాలి అంటూ ఆయన అడిగినటువంటి ప్రశ్నలు, దానికి ఆ భగవంతుని యొక్క సమాధానాలు. సో ఇంకా ఇక్కడ చూసినట్లయితే ఈ శ్లోకంలో ముఖ్యంగా చెప్తూ ఉన్నటువంటి అంశము ఆ జీవిత చివరి సమయంలో, అంటే ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా చెప్పబడేటువంటి అంశం ఆయన ఈ విధంగా చెప్తూ ఉన్నారు. అంతకాలే చ మామేవా స్మరన్ ముక్త్వా కలేవరం య ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. ఇంకా ఆయన ఇక్కడ చెప్తున్నాడు, జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు, ఇందులో ఎటువంటి సందేహానికి తావు లేదు అర్జున అంటూ ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, మరి ఆ మరణ సమయంలో మనం ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని మాత్రమే పొందుతాము అని చెప్తారు. సో ఇక్కడ చెప్తున్నారు ఆయన, యం యం వాపి స్మరన్ భావం త్యజంత్యం తే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. సో ఇంకా ఆ భగవంతుడు ఈ విధంగా అంటున్నాడు, ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే అతడు పొందుతాడు అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ మనము ఆ మరణ సమయంలో ఏ భావంతో ఉంటే ఆ భావానికి అనుకూలమైనటువంటి శరీరాన్ని మాత్రమే అతడు
పొందుతాడు అనేటువంటి విషయాన్ని మనం ఇక్కడ చూసినట్లయితే, ఇక్కడ ఈయన భరత మహారాజు. ఈయన ఎంతో భాగవోత్తముడుగా చెప్పబడేటువంటి వాడు. తన రాజ్యాన్ని అనేక వేల సంవత్సరాలు పరిపాలించి, ఆ తర్వాత ఆ రాజ్య బాధ్యతలను తన కుమారులకు అప్పగించి, ఆయన ఆ వనానికి చేరి అక్కడ ఒక ఆశ్రమాన్ని ఏర్పరచుకొని, చక్ర నది ఒడ్డున తటం పైన, చక్ర నది తటం దగ్గర ఒక ఆశ్రమాన్ని ఏర్పరచుకొని, ఆ ఆశ్రమంలోనే ఉంటూ జీవనాన్ని గడుపుతూ ఆ భగవంతుడిని ధ్యానిస్తూ ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండేవాడు. అయితే ఒకసారి ఆయన నది ఒడ్డు పైన కూర్చొని ధ్యానం చేస్తూ ఉన్నటువంటి సమయంలో, స్నానాలు ఆచరించి కూర్చున్నటువంటి సమయంలో, ఒక నిండు శూలాలుగా ఉన్నటువంటి అంటే నిండు గర్భవతిగా ఉన్నటువంటి ఒక జింక అక్కడికొచ్చి నీళ్ళు తాగడానికి ప్రయత్నం చేసింది. అదే సమయంలో ఆ అడవికి రాజుగా ఉండేటువంటి ఆ సింహం యొక్క అరుపులు వినిపించాయి. దానికి భయపడినటువంటి ఆహ్, నిండు గర్భవతిగా ఉన్నటువంటి ఆ జింక ఆ నదిలోకి దూకి అవతల ఒడ్డుకు చేరుకోవడానికి ప్రయత్నం చేసింది అంటారు. అది ఎప్పుడైతే ఆ నదిలోకి దూకుతుందో ఆ సమయంలో ఆ జింక పిల్ల అక్కడి నుండి తన యొక్క గర్భం నుండి జారి బయటపడుతుంది. సో, అది గమనించకుండానే అది అవతల ఒడ్డుకు చేరడానికి ప్రయత్నం చేసి ఆయాసం వల్ల అది మరణించిపోయింది అవతల ఒడ్డునని చెప్తారు. ఆ సమయంలో దీన్ని గమనించినటువంటి ఆ భరతుడు ఆ నదిలో శుభ్రంగా ఆ జింక పిల్లను కడిగి తీసుకొచ్చి తన ఆశ్రమంలోనే ఉంచుకొని, తనతో పాటు దాన్ని పెరగనిస్తూ ఉండేవాడు. ఆ విధంగా ఉన్నటువంటి క్రమంలో ఇక ఈయన ఆ జింక వైపుకు మోహించబడి, అంటే ఆ జింక చేసేటి పనులకు ఇష్టపడుతూ ఆ జింక ద్వారా హ్మ్. సో, ఆయన అక్కడ గడుపుతూ ఉంటుంటాడు కాలం. మరి కాలం ఎవరి కోసమో ఆగదు కనుక ఆయనకు మరణ సమయం ఆసన్నమవుతుంది. ఆ సమయంలో ఆయన, అయ్యో! నా జింక ఏమైపోతుందో, నేను వెళ్ళిపోతున్నాను కదా! అది ఎటు పోతుందో, ఏం తింటుందో అనేటువంటి ఒక భావనలో ఉండిపోయారు అని చెప్తారు. ఆ మరణ సమయంలో. ఎందుకంటే తాను ఉండంగా ఆ జింకను చూసుకున్నాడు జాగ్రత్తగా. మరి తానెళ్ళిపోతున్నాడు కనుక, మరి ఇక ఆ భగవంతుడు అంటే ఇక్కడ ఆహ్, భావాలతో ఉండేటువంటి విషయాన్ని ఆ జింక గురించే ఆలోచిస్తూ ఆ దేహాన్ని వదిలివేస్తాడు. అప్పుడు ఆ భరతుడు మరు జన్మలో జింక దేహాన్ని పొందడం జరిగింది అని చెప్తూ ఉంటారు. సో, మరి అంటే చివరి సమయంలో ఏ భావాలతో మనముంటే, ఆ భావాలకు అనుకూలమైనటువంటి శరీరాన్ని పొందడం జరుగుతుంది. ఆ తర్వాత ఈ జింక శరీరాన్ని పొందినటువంటి భరతుడు తన అంతకుముందు జన్మలో చేసినటువంటి ఆధ్యాత్మిక జ్ఞానం వల్ల తను చేసినటువంటి పొరపాట్లు తెలుసుకొని, ఇక మొదట ఎండిటాకులను మాత్రమే తీసుకొని, ఆ తర్వాత నీటిని మాత్రమే తీసుకుంటూ, ఆ దేహాన్ని వదిలివేసి నెక్స్ట్ జడభరతుడుగా పుట్టారు అని చెప్తారు. ఆ తర్వాత అతడు ముక్తి పొందుతాడు. సో, ఇంకా ఈ అధ్యాయంలో ఈ విద్యుక్త ధర్మము అనేటువంటి అంశాలను ఆయన తెలియచేస్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మర యుధ్య చ మయ్యర్పిత మనోబుద్ధిః మామే వైశ్యస్య సంశయం. సో, ఆయన ఆ విధంగా అంతకుముందు విషయాలను చెప్పి, అంటే దేహంను త్యజించేటప్పుడు మనుజుడు ఏ భావాలను స్మరిస్తూ ఉంటాడో, అదే భావాలను అతడు నిశ్చయముగా పొందుతాడు అని చెప్పారు. ఇంకా చెప్తున్నారాయన, "ఓ అర్జున! అందువల్ల నిరంతరము నన్నే స్మరిస్తూ, అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధం చెయ్యవయ్యా." అంటే అర్జునుడిని ఇక్కడ ఆయన యొక్క కర్తవ్యాన్ని నిర్వర్తించమని చెప్తున్నారు. అలాగే ఆయన యొక్క విద్యుక్త ధర్మముని కూడా చేయమని చెప్తున్నాడు. సో, కనుకనే అందువల్ల నిరంతరము నన్నే స్మరిస్తూ, అంటే ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండడం వల్ల అక్కడ హ్మ్, జరిగేటువంటి లాభ నష్టాలకు సంబంధం లేకుండా ఉంటుంది. అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధాన్ని నీవు ఆచరించవయ్యా అంటున్నారు. ఇక
నీ కర్మలను నాకు సమర్పించి మనసు బుద్ధిని నాయందు నిలిపి నీవు సందేహం లేకుండా నన్ను పొందగలుగుతావు అంటూ ఆ భగవంతుణ్ణి చేరుకునేటువంటి మార్గాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు ఈ శ్లోకంలో ఆ భగవంతుడు. అంటే ఇక్కడ ఆ అర్జునుడికి ఇవ్వబడినటువంటి ఉపదేశము కామ్యకర్మల యందు మునిగేటువంటి వాడు ఆ సర్వజనులకు అత్యంత ముఖ్యమైనటువంటి విషయంగా చెప్తూ ఉంటారు. ఆ కామ్యకర్మలలో మునిగిపోవడం అనేటువంటిది. సో కాబట్టి ఆ విద్యుక్త ధర్మము లేదా కర్మలను త్యజించమని భగవాన్ అంటే వాటిని వదిలివేయమంటలేదు. వాటిని ఆచరిస్తూనే అంటే భగవత్ సంబంధంలో వాటిని ఆచరించమని చెప్తూ ఉన్నారు. సో అలా చేయడం వల్ల ఆ బంధనాలు ఏవి కూడా అంటే చేసేటువంటి వారికి అంటకుండా ఉంటాయి అని, సో తద్వారా వారు ఎటువంటి సందేహం లేకుండా భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు అని చెప్తున్నారు. మరి ఆ భగవంతుణ్ణి గుర్తు చేసుకోవడం, రిమెంబరింగ్ చేసుకునేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అభ్యాస యోగ యుక్తేన సేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. సో ఇంకా ఆయన చెప్తున్నారు, ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం తప్పుకోక నన్ను ఆ దేవాది దేవుడిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు అంటూ ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించేటువంటి వారి కోసం ఆ భగవంతుని యొక్క ధామము నుండి రథం వస్తుంది మనకి. ఆ విష్ణుదూతులు వచ్చి మనని తీసుకువెళ్తారు అని చెప్తారు. సో ఆ విధంగా మనస్సుని ఆ భగవంతుడి యందే ఉంచి ఆ భగవంతుని యొక్క నామస్మరణలోనే నిలిపి ఉంచినట్లయితే మార్గం తప్పుకోకుండా భగవంతుణ్ణి ధ్యానించడం వల్ల ఖచ్చితంగా ఆ భగవద్ధామాన్ని చేరుకోగలుగుతారు అంటూ చెప్తున్నారు. సో ఇక్కడ ఆ భగవంతుని యొక్క నామస్మరణ చేయడం వల్ల కలిగేటువంటి దానికి ఇక్కడ మనం అజామిలుడు అనేటువంటి ఒక బ్రాహ్మణుడిని చూసినట్లయితే, ఆయన యొక్క స్టోరీ చూసినట్లయితే, ఆయన అజామిలుడు అనేటువంటి ఒక బ్రాహ్మణుడు, తను ఒక సాంప్రదాయమైనటువంటి బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి వాడు. చిన్నప్పటి నుండి కూడా తల్లిదండ్రుల వద్ద నుండి ఆ కుటుంబంలో అంటే ఆ భక్తి మార్గంలోనే అతడు ఉన్నటువంటి వాడు. కానీ యుక్త వయస్సు వచ్చి అన్ని చేస్తున్నటువంటి ఆ సమయంలో అంటే అప్పటికి అతనికి వివాహం అవుతుంది, అన్నీ ఉంటాయి. కానీ ఒకరోజు అడవికి వెళ్ళి ఆ భక్తికి సంబంధించినటువంటి వస్తువులు తీసుకురావడానికి ఆయన అడవికి వెళ్ళినప్పుడు అక్కడ ఒక వేశ్య ఒక పురుషుడితో కలిసి ఉండడాన్ని అతడు చూసి మోహింపబడతాడు. తాను కూడా ఆ వేశ్యని పొందాలి అనేటువంటి ఒక భావనకి వస్తాడు. ఆ క్రమంలో తన మంచి చెడులను మర్చిపోవడము, ఆ ఆధ్యాత్మిక విషయాలను వదిలివేయడము, చివరికి తన భార్య పిల్లలను కూడా వదిలేసి ఆమెతోనే ఉంటాడు. ఆమె ద్వారా ఒక బహు సంతానాన్ని పొందుతాడు. చివరి వానికి నారాయణ అనేటువంటి పేరు పెడతాడు. ఆ తర్వాత ఆయన ఇక ఆ కుటుంబాన్ని వాళ్ళని పోషించడానికి అనేకమైనటువంటి దుర్మార్గమైనటువంటి పనులు చేస్తాడు అని చెప్తారు. సో ఇక కాలము నిరంతరంగా ప్రయాణించేటువంటిది. సో కాలము ఆసన్నమవుతుంది. ఆ అజామిలుడు ముసలివాడవుతాడు. ఆయనకి మరణం సంభవించేటువంటి సమయం ఆసన్నమైనది. ఆ సమయంలో ఆ అజామిలుడిని తీసుకువెళ్ళడానికి మొదటగా యమభటులు వస్తారని చెప్తారు. కొంత ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని కలిగినటువంటి వాడు మరణ సమయంలో కొంత మనకి ఆ విషయాలు తెలుస్తూ ఉంటాయని చెప్తారు. అయితే ఆ సమయంలో భయపడిపోయినటువంటి ఆ అజామిలుడు తన చిన్న కుమారుడి పైన ఉన్నటువంటి వాత్సల్యంతో నారాయణ నారాయణ అంటూ ఆయన పిలుస్తాడట. ఎప్పుడైతే ఆ అజామిలుడు ఆ విధంగా నారాయణ నారాయణ అంటూ పిలిచాడో అటువైపుగా వెళ్తున్నటువంటి ఆ విష్ణు భటులు అక్కడికి వస్తారట. వచ్చినప్పుడు ఇక ఆ విష్ణు భటులకు యమభటులకు మధ్య వాదోపవాదం జరుగుతుంది. ఈ విషయాన్ని యమధర్మరాజు దగ్గరికి తీసుకువెళ్తారు.
అయితే మరి ఆయన వాస్తవానికి మరి మీ దేవుడైన అంటే మీ అది ప్రభు అయినటువంటి విష్ణువునికి నారాయణుని కాదు పిలిచింది, తన కుమారుడే. ఏదైనా నారాయణ అనేటువంటి ప్రభువు యొక్క నామాన్ని వారు పిలిచాడు కనుక వారిని మేము కాపాడుతాము అని చెప్తారు. అప్పుడు ఇక ఆ యమధర్మరాజు కూడా విష్ణు భటుల జోలికి వెళ్ళకండి అంటే విష్ణు భక్తుల జోలికి వెళ్ళకండి అని చెప్పి ఆ యమభటులకు చెప్తాడట. ఆ విధంగా ఆ అజామిలుడుకు మరొక అవకాశం ఇవ్వబడుతుంది. ఇక తర్వాత ఆయన ఆ భగవంతుని యొక్క అంటే ఆ భగవంతుని యొక్క మందిరం దగ్గరికి వచ్చి నిరంతరం కూడా భక్తి భావనలోనే నిమగ్నమై ఉండి చివరికి ముక్తి ఆ విష్ణు భటులు వచ్చి ఆయన్ని ఆ భగవంతుని యొక్క దివ్యధామానికి తీసుకువెళ్తారు అని చెప్తారు. సో ఈ విధంగా ఆ భగవంతుని నామాన్ని నిరంతరం జపించడం వల్ల కలిగేటువంటి మరి ఆ భగవంతుడిని గురించి తెలుసుకోవడానికి ఆ భగవంతుడు మన మరణ సమయము ఆసన్నమయ్యేటువంటిది అకస్మాత్తుగా జరిగేటువంటిది అది. ఎప్పుడు కూడా మనం ఎవరం కూడా ఊహించినటువంటి సందర్భం. సో కాబట్టి మరి ఆ అకస్మాత్తుగా జరిగేటువంటి పరీక్షకి ఎప్పుడు సిద్ధం కావాలి అంటే ఇప్పుడే సిద్ధం అవ్వాలి. సిలబస్ ఏమిటంటే ఆ భగవంతుడు. అంటే ఎలా సిద్ధం అవ్వాలి అనంటే ఇక్కడ జపించడం ద్వారా భగవద్గీతను చదవడము, భక్తుల యొక్క సాంగత్వంలో ఉండడము, అలాగే ఇతరులకు సేవ చేయడము, ఆ భక్తులకు సేవ చేయడము అనేటువంటి అంశాల ద్వారా మనము ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకోవడానికి సిద్ధమవ్వాలి అని చెప్తున్నారు. మరి ఏ సమయం అంటే సమయం కోసం ఇక్కడ మనము చూస్తూ ఉన్నట్లయితే అది వెళ్ళిపోయేటువంటిది. మన కోసం ఆగనటువంటిది ఈ సమయం. సో కాబట్టి మనము మంచి సమయం అంటూ ఏది లేకుండా ఏ సమయం నుంచైనా మనము ఆ భగవంతుణ్ణి చేరుకోవడానికి అవసరమైనటువంటి భక్తి యోగాన్ని ప్రారంభించాలి అని చెప్తారు. ఫలితం ఏంటి అంటే ఈ జీవుడు ఆ పంజరంలో బంధించబడినటువంటి జీవుడు పక్షి ఎలాగైతే బయటకు ఎగిరిపోతుందో స్వేచ్ఛగా, సో ఈ విధంగా ఆధ్యాత్మికమైనటువంటి విషయాలలో పాల్గొనడం ద్వారా మనకు కలిగేటువంటి ఫలితము ఆ బంధనాలలో చిక్కుకున్నటువంటి ఆత్మ విముక్తి చేయబడుతుంది. సో ఆ ఆత్మ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతుంది అని తెలియచేస్తూ ఉన్నారు. మరి ఆ భగవంతుని ఏ విధంగా స్మరించాలి అనేటువంటి చూసినట్లయితే ఇక్కడ చెప్తున్నారు. కవిం పురాణ మనుషాసితారాం అనోరణీయాంస మనుస్మరేద్ యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. ఇంకా ఆ భగవంతుడిని ఏ విధంగా స్మరించాలి అంటే చెప్తున్నారు, ఆ భగవంతుడిని సర్వము తెలిసిన వాడిగాను, అలాగే ఆ భగవంతుడే అతి ప్రాచీనుడుగాను, అన్నింటినీ నియంత్రించగలిగేటువంటి వాడుగాను, సూక్ష్మమైనటువంటి వాడుగాను, అలాగే ఆ అన్నిటినీ పోషించగలిగేటువంటి వాడు, అన్ని భౌతిక భావనలను అతీతుడుగా ఉండేటువంటి వాడు, ఊహాతీతుడుగాను, మరియు ఎల్లప్పుడూ రూప సహితునిగా మనిషి ఆ పరమ పురుషుణ్ణి ధ్యానించాలి అని చెప్తున్నారు. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు భౌతిక స్వభావానికి అతీతంగా దివ్యమైనటువంటి వాడు అని ఆ భగవంతుడు ఇక్కడ ఆ భగవంతుడిని ఏ విధంగా స్మరించాలి అనేటువంటి విషయాన్ని ఇక్కడ తెలియజేస్తున్నారు. అంటే భగవంతుడిని మనము ఆ అన్నింటినీ కూడా నియమించేటువంటి వాడుగాను, సూక్ష్మము కన్నా సూక్ష్మమైన వాడుగాను, సమస్తమును పోషించేటువంటి వాడుగాను, భౌతిక భావనలకు పరమైనటువంటి వాడు, అతీతుడుగా ఉన్నటువంటి వాడు, అచింత్యుడు, అలాగే రూప సహితుడుగాను ఆ పరమ పురుషుణ్ణి ధ్యానించాలి అని చెప్తున్నారు. ఆ పరమ పురుషుడు సూర్యుడిలా ప్రకాశించేటువంటి వాడు మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైనటువంటి వాడు అని తెలియచేస్తున్నారు. మరి ఎలా భగవంతుడిని పొందాలి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. అనన్య చేత సతతం యో మాం స్మరతి నిత్యశః
తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. ఇంకా ఆయన చెప్తున్నారు, ఓ పృతకుమారుడా, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైనటువంటి భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను అంటూ ఆ భగవంతుడు తెలియచేసేటువంటి అంశాన్ని ఇక్కడ మనం చూస్తూ ఉన్నాం. ఓ అర్జున, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించేవానికి, అంటే ఆ భగవంతుణ్ణి నిరంతరము కూడా క్రమం తప్పకుండా నిరంతరము శ్రమించేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో అటువంటి వారి యొక్క అంటే క్రమం తప్పకుండా భగవంతుణ్ణి నిరంతరము స్మరించుటువంటి వానికి వారి యొక్క స్థిరమైనటువంటి భక్తి సేవ కారణంగా ఆ భగవంతుడు వారికి చాలా సులువుగా లభిస్తాను అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ భగవంతుని యొక్క దర్శనం అనేటువంటిది భక్తి ద్వారా మాత్రమే సాధ్యమవుతూ ఉంటుంది అని తెలియచేస్తున్నారు. సో ఇక్కడ ఆ భగవంతుణ్ణి చేరుకోవడానికి, అంటే ఆ భగవంతుడు చెప్తున్నటువంటి అంశాలు ఆయన కూడా ఆచరించినటువంటి వాడు. సో ఆ భగవంతుడు ఈ ద్వాపర యుగంలో భూమండలం పైకి అవతారాన్ని తీసుకున్నప్పుడు మొదట కొంతకాలం ఆ నందుని యొక్క బృందావనంలో గోవులను కాసుకుంటూ అలా ఉంటాడు. ఆ తర్వాత మధురకు రావడము, అక్కడ కంసుని సంహరించడము, ఆ తర్వాత తండ్రి యొక్క ఆజ్ఞ మేరకు ఆ సాందీపుని దగ్గర ఆయన ఆ విద్యలన్నీ కూడా నేర్చుకున్నారు అని చెప్తారు. సో మరి అటువంటి ఆ సాందీపుడి వద్ద విద్యలు నేర్చుకుంటున్నటువంటి సమయంలో అతనికి ఒక మంచి మిత్రుడు ఉండేవాడు, బ్రాహ్మణ ఆయనే ఈ కుచేలుడు. సుధాముడు అనేటువంటి కుచేలుడు ఆ భగవంతుని స్నేహితుడిగా ఉండేటువంటి వాడు. ఆ తర్వాత విద్యలు నేర్చుకున్న తర్వాత ఎటువళ్ళు అటు వెళ్ళిపోతారు. భగవంతుడు అక్కడ మధురకు వెళ్ళడం, అక్కడ రాజ్యాన్ని పరిపాలిస్తూ ఉంటాడు. ఈ బ్రాహ్మణుడు ఇప్పుడున్నటువంటి బందర్ ప్రాంతంలో, ఆయన గుజరాత్‌లో ఉంటున్నాడు. అక్కడ తన యొక్క బ్రాహ్మణ వృత్తిని చేస్తూ ఉంటాడు. భక్తి భావనలోనే నిమగ్నమై ఉంటాడు. కానీ అతని యొక్క పూర్వజన్మ సుకృతము, పూర్వజన్మలో చేసుకున్నటువంటి కర్మల ఫలంగా ఆయన చాలా భేద అంటే అంటే ఇక్కడ పేదరికాన్ని అనుభవిస్తూ ఉంటుంటాడు. అలాగే ఆయనకి వివాహం అవుతుంది. మంచి భార్య వస్తుంది. కానీ ఆయన అనేకమైనటువంటి సంతానాన్ని పొందడము, వారిని పోషించుకోవడం కూడా కష్టమవుతూ ఉన్నటువంటి పరిస్థితులలో ఉంటాడు. అట్టి పరిస్థితులలో అతని భార్య అడుగుతుంది, నీ యొక్క చిన్ననాటి స్నేహితుడు కృష్ణుడు అక్కడ రాజుగా ఉన్నారు కదా! అతని దగ్గరికి వెళ్తే మన ఈ ఏదైతే ఉందో, ఈ పేదరికం ఏదైతే ఉందో కొంత మనకి తీరిపోతుంది. మీరు వెళ్ళండి అని అడుగుతుంది. కానీ ధన ఆర్జన కోసం ఆయన శుద్ధ భక్తుడు ఆ సుధాముడు. మరి ధనార్జన కోసం ఆయన ఆ విధంగా వెళ్ళేటువంటి వాడు కాదు. అప్పుడు భార్య అంటుంది, మన కోసం కాకపోయినా మన పిల్లలు ఇబ్బంది పడుతున్నారు, వాళ్ళు పస్తులు ఉంటున్నారు, వారి కోసమైనా వెళ్ళండి అంటే, అప్పుడు సుధాముడు అంటే కుచేలుడు, ఆ చిరిగినటువంటి వస్త్రాలను ధరించేటువంటి వాడు కనుక కుచేలుడు అని పిలుస్తారట. సో ఆయన ఇక తన చిన్ననాటి స్నేహితుడిని కలవచ్చు కదా అనేటువంటి ఒక నెపంతో అక్కడికి వెళ్ళడానికి ఒప్పుకుంటాడట. ఒప్పుకుని మరి వెళ్తాను కదా, ఎవరిదైనా పెద్దల దగ్గరికి వెళ్ళేటప్పుడు పుట్టి చేతులతో వెళ్ళకూడదు కదా, మరి ఇంట్లో ఏమైనా ఉన్నాయా అతను నా స్నేహితుడికి తీసుకువెళ్ళడానికంటే, మన ఇంట్లో ఏమున్నాయ్యా, తిండికి పిల్లలకి తినటానికి ఇబ్బందిగా ఉంది అంటే, కానీ ఎక్కడో 2 అటుకులు ఉన్నాయి కొన్ని పాతవి అనంటే, సరే అదన్నా ఇవ్వు, కానీ ఒక 2 పిడికెలేదో అటుకులు ఉంటే అవి తన యొక్క కండువాలో కట్టుకొని ఆ భగవంతుని దగ్గరకు వెళ్తారు అని చెప్తారు. అక్కడికి వెళ్ళగానే అక్కడ ఆ భగవంతుడి యొక్క వైభవం, ఆ రాణులందరికీ కూడా సుందరమైనటువంటి అంతఃపురాలు ఉంటాయి. అప్పుడు ఆ భగవంతుడు రుక్మిణి మాతాపుర అంతఃపురంలో ఉన్నారు అని, సో అక్కడికి వెళ్ళి ఆ గేట్ కీపర్లు ఉంటారు కదా, సో వారికి ఆ కుచేలుడు చెప్తారు, నేను చిన్ననాటి స్నేహితుడును కుచేలుడిని వచ్చాను, సుధాముడిని వచ్చాను అంటే, అప్పుడు ఆ కృష్ణ భగవానుడు సాధారణంగా ఎదురుగా వచ్చి ఆయన్ని
ఒక అతిథి మర్యాదలతో అతన్ని తీసుకువెళ్తాడు. తీసుకువెళ్ళి అన్ని అతిథి మర్యాదలు చేసి, సాయంత్రం పూట ఇద్దరు మంచిగా ముచ్చట్లు చెప్పుకున్న తర్వాత, "మిత్రమా నా కోసం ఏం తెచ్చావు? ఏదో తెచ్చుంటావు మా వదిన గారు నాకు ఏదో పంపించి ఉంటుంది కదా!" అంటే ఆహ్, అప్పుడు అక్కడున్నటువంటి పరిస్థితులు చూసినటువంటి ఆ సుదాముడు చాలా సిగ్గుపడతాడట. "నేను ఏంటి అటుకులు తీసుకొచ్చాను 2 పిరికెలు. ఇవి ఎలా ఇవ్వాలి?" అని సిగ్గుపడుతూ ఉంటే, అప్పుడు కృష్ణ భగవానుడు చూసి, ఆ కండువ గుంజుకొని, కండువలో ఉన్నటువంటి అటుకులు తీసుకొని బుక్కుతాడట. ఇంకొక బుక్కెడు తీసుకొని బుక్కబోతుంటే, ఆ రుక్మిణీ మాత నీళ్ళిస్తే, "ఇక ఆకండి, ఇక తినకండి చాలు. నువ్వు ఒక్క బుక్కెడు ఆయన యొక్క అటుకులు తీసుకున్నందుకే తరతరాలకు తరగని సిరి సంపదలు ఆయనకి నీ మిత్రుడికిచ్చావు. సో, ఇంకా అయితే ఎక్కువవుతుంది" అని ఇచ్చి నీళ్ళు తాగమని చెప్తుందట. సరే, ఆ రోజు సాయంత్రం అంతా మంచిగా ఇద్దరు మిత్రులు చిన్ననాటి విషయాలు, అంత సాందీపుని ఆశ్రమంలో వారు చేసుకున్నటువంటి విషయాలు, ఒకరోజు నైటు ఆ తుఫానులో వారు చిక్కుకున్నటువంటివి, తన గురువు గారి కుమారుడిని అవన్నీ కూడా మాట్లాడుకున్న తర్వాత, ఇక పొద్దున్నే సాదరంగా లేసి అని చెప్పేసి ఆ సుదాముడు ఏమీ అడగకుండానే వెళ్ళిపోతాడు. మళ్ళీ వెళ్ళిపోయి తన ఇంటి దగ్గరికి వెళ్ళి చూసి అప్పుడు అక్కడ తన ఇంటి ప్లేస్‌లో ఏదో సుందరం కొత్త భవనం నిర్మించబడి ఉంటుంది. దాన్ని వదిలేసి ముందుకు పోతుంటే అప్పుడు ఆయన భార్య వచ్చి, "ఏవండి, ఏవండి, ఇది మన ఇల్లే. ఇటు రండి. భగవంతుని యొక్క స్నేహితుడు, భగవంతుని యొక్క అనుగ్రహం ద్వారా మనకి ఇదంతా లభించిందని" ఆమె కూడా అన్ని నగలు అన్నీ యేసుకొని వస్తుందట. అయినా ఆ భగవంతుడు ఇచ్చిన వాటికి పొంగిపోకుండా, ఆ సుధాముడు అదే విధమైనటువంటి జీవితాన్ని గలుపుతూ, ఆయన యొక్క భక్తిలోనే నిమగ్నమై ముక్తి పొందారు అని చెప్తారు. సో, ఆ భగవంతుడు చాలా సులభంగా లభిస్తాడు అనేది ఇక్కడ మనం తెలుసుకోవాల్సినటువంటి. భక్తి మార్గం ద్వారా మాత్రమే ఆయన లభిస్తాడు అనేటువంటి విషయాన్ని మనం తెలుసుకోవాలి. మరి ఎందుకు ఆ భగవంతుడిని పొందాలి అనేటువంటి విషయాన్ని ఈ శ్లోకంలో తెలియచేస్తున్నారు. మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్ను హరే కృష్ణ నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. ఇంకా ఆయన చెప్తున్నారు, భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండినటువంటి ఈ తాత్కాలిక ప్రపంచానికి వారు ఇంక ఎప్పటికీ రారు అని చెప్తున్నారు. ఆ భక్తి మార్గాన్ని అనుసరించినటువంటి భక్తి యోగులైనటువంటి మహాత్ములు ఖచ్చితంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడము అత్యున్నతమైనటువంటి పరిపూర్ణత. మరి ఆ అత్యున్నతమైనటువంటి పరిపూర్ణతను పొందిన తర్వాత ఇక వారు ఈ తాత్కాలికమైనటువంటి దుఃఖాలతో నిండిన ఉన్నటువంటి ఈ భౌతిక ప్రపంచానికి వారు ఎప్పటికీ తిరిగి రారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆ భగవంతుడు. ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే అని చెప్తున్నారు ఇక్కడ. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకము వరకు అన్నీ పునరావృతమయ్యేవి. పుట్టుక మరియు మరణం జరిగేటువంటి కష్టాల ప్రదేశాలే. కానీ ఓ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు అంటూ ఆ భగవంతుని యొక్క దివ్యధామాన్ని గురించి ఇక్కడ మనకి తెలియచేస్తున్నారు. ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకమైనటువంటి ఆ బ్రహ్మలోకం వరకు కూడా ఏ లోకానికి చేరుకున్నా అవన్నీ కూడా అశాశ్వతమైనటువంటివే. అన్నీ కూడా పునరావృతమయ్యేవే. అంటే జనన మరణ చక్రాలలో కొట్ తిరిగేటువంటివే అని చెప్తున్నారు. సో, ఎలాగైతే రంగుల రాట్నంలో తిరుగుతూ ఉంటుంటామో, పైకి వెళ్ళడము, మళ్ళీ కిందికి రావడము, లేదా ఒక్కొక్కసారి కిందకొచ్చి పైకి పోయినట్లుగా. సో, ఈ విధంగా నిరంతరము ఆ విధంగా తిరుగుతూ ఉంటుంటారు అని చెప్తున్నారు. వారు చేస్తూ ఉన్నటువంటి కర్మల ప్రకారంగా. సో, కాబట్టి ఆ అత్యున్నతమైనటువంటి బ్రహ్మలోకం నుండి ఆ కింద ఉండేటువంటి పాతాళ లోకం. అంటే ఈ 7, 14 లోకాలలో, ఈ 14 భువలోకాల్లో ఏ లోకానికి చేరుకున్నా అశాశ్వతమైనదే. మళ్ళీ తిరిగి పుట్టుక ఉండేటువంటివే అని చెప్తున్నారు.
కానీ ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నట్లయితే వారు ఇక మరలా ఈ భౌతిక ప్రపంచానికి రారు అని చెప్తూ ఉన్నారు. సో ఈ భౌతిక ప్రపంచానికి అతీతంగా ఉండేటువంటిది ఆ భగవంతుని యొక్క దివ్యధామము. మరలా ఈ భౌతిక ప్రపంచంలోనికి వారు తిరిగి రారు అంటూ ఆయన తెలియచేస్తున్నటువంటి. మరి ఎందుకు ఈ భౌతిక ప్రపంచం తాత్కాలికమైనది అనేటువంటి విషయాన్ని ఈ శ్లోకంలో ఆ భగవంతుడు తెలియచేస్తున్నారు. భూతగ్రామ స ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాఘమే వశ పార్థ ప్రభవత్య హరఘమే. సో ఇంకా చెప్తున్నారు, ఓ పార్థ, ఈ జీవులన్నీ కూడా బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటాయి. రాత్రి రావడంతో ప్రకృతిలో లీనమైపోతాయి. అంటే బ్రహ్మ యొక్క పగటి మరియు రాత్రి సమయాలలో కల్పము ప్రారంభము కల్పాంతము జరుగుతూ ఉంటుంది అని చెప్తుంటారు. ఈ కల్పం అంటే ఒక బ్రహ్మ యొక్క ఒక పగటి సమయము ఒక కల్పంగా ఉంటూ ఉంటుంది. అలాగే అంటే ఇక్కడ రాత్రి కాగానే బ్రహ్మకు ఆయన నిద్రిస్తూ ఉన్నటువంటి సమయంలో ఈ సృష్టి అంతా కూడా లయించబడుతుంది అని చెప్తారు. మళ్ళీ ఆయన మెలుకొనగానే ఈ సృష్టి ఉనికిలోకి వస్తుంది. ఎలాగైతే మనకు రాత్రి సమయంలో అన్నీ ఉంటాయి, కానీ సూర్యుని యొక్క వెలుతురు ప్రకాశం లేకపోవడం వల్ల అంతా చీకటి అయోమయం అయిపోతూ ఉంటుంది. మరలా సూర్యుడు ఉదయించగానే ఉన్నవన్నీ కూడా ఉనికిలోకి వస్తూ ఉంటాయి. ఆ సూర్యోదయం సూర్యాస్తమయం లాగానే ఇక్కడ ఇవన్నీ కూడా ఈ జీవులన్నీ కూడా మళ్ళీ మళ్ళీ జన్మించడము లయించిపోవడము జరుగుతూ ఉంటాయి అని చెప్తున్నారు. సో కనుక ఈ వైదిక శాస్త్రం ప్రకారంగా కాలం ఈ క్రింది విధంగా ఉంటుంది. సో కలియుగము, మనం ఇప్పుడు ఉన్నటువంటి ఈ కలియుగం ఏదైతే ఉందో దీని యొక్క నిడివి చూస్తే 4,32,000 సంవత్సరాలు. ద్వాపర యుగం దానికి 2 రెట్లు ఉంటుంది కాబట్టి 8,64,000 సంవత్సరాలు. త్రేతాయుగము 3 రెట్లు ఉంటుంది, 12,96,000 సంవత్సరాలు ఉంటుంది. సత్యయుగము 4 రెట్లు ఉంటుంది కాబట్టి 17,28,000 సంవత్సరాలు ఉంటుంది. ఇవన్నీ కలిస్తే ఒక మహాయుగము అంటారు. అంటే ఇవన్నీ కలిపితే ఇంతకుముందు కూడా మనం లెక్కగట్టాము, కలియుగానికి 10 రెట్లు అవుతుంది ఒక మహాయుగం అంటే. సో కాబట్టి 43,20,000 సంవత్సరాలు ఒక మహాయుగం. మరి ఇది ఒక మహాయుగం. ఇటువంటివి 1000 మహాయుగాలు బ్రహ్మదేవుడి యొక్క ఒక పగటి సమయము అని చెప్తారు. అంటే కల్పము అంటే అది 1000 మహాయుగాలు. సో కాబట్టి ఇది ఇంటూ 1000. సో ఈ విధంగా ఉండేటువంటి ఈ ఇంత వయస్సు అంటే ఇంత సమయము కల్పం ఉంటుంది. అలాగే రాత్రి సమయం కూడా అంతే ఉంటుంది ఆ భగవంతునికి. అంటే ఇక్కడ బ్రహ్మ యొక్క రాత్రి సమయం కూడా అంతే సమయం ఉంటుంది. కాబట్టి ఈ సమస్త విశ్వం యొక్క వ్యవధి బ్రహ్మ జీవిత కాలమైనటువంటి 100 సంవత్సరాలు అన్నట్లయితే 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాలు ఉంటుంది అని చెప్తారు. ఆయన 100 సంవత్సరాలు ఉంటారు. అలాగే ఇక ఆయన ఇక్కడ భగవంతుని యొక్క దివ్యధామాన్ని గురించి మనకి తెలియచేస్తూ ఉన్నారు ఈ శ్లోకంలో. అవ్యక్తోక్షర ఇత్యుక్తం తం ఆహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. సో ఇంకా ఆయన చెప్తున్నారు, ఆ దివ్య నివాసము వ్యక్తము కానిది, నశింపు లేనిది, మరియు ఇది పరమగమ్యము. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు, అది నా సర్వోన్నత నివాసము అంటూ ఇక్కడ ఆ భగవంతుని యొక్క దివ్యధామాన్ని గురించినటువంటి విషయాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. అంటే ఆ దేవదేవుడు దివ్యధామమైనటువంటి అది ఏదైతే ఉందో అది సర్వ కోరికలను నెరవేర్చేటువంటి చింతామణి ధామంగా బ్రహ్మ సంహితలో వర్ణించబడినటువంటిది. అంటే ఆ గోలోక బృందావనముగా తెలియబడేటువంటి ఆ భగవంతుని యొక్క ధామము చింతామణి భరితమైనటువంటి సాధములతో
అది అలరాడుచుంటూ ఉంటుంది అని చెప్తారు. ఎవరైనా ఏది కోరుకుంటే అది లభించేటువంటి విధంగా ఉంటుంది. అక్కడ కల్ప వృక్షాలు ఉంటాయి అని చెప్తుంటారు. మరి అటువంటి కోరికలను నెరవేర్చేటువంటి కల్ప వృక్షములు, అలాగే ఎప్పుడు కావాలంటే అప్పుడు క్షీరాన్ని ఇచ్చేటువంటి కామధేనువులు సురభిలు అనేటువంటి ఆ గోవులు కూడా అక్కడ ఉంటాయి అని చెప్తుంటారు. అక్కడ ఆ భగవంతుని యొక్క దివ్యధామం అది చాలా మహోన్నతమైనది, అన్ని కోరికలను నెరవేర్చేటువంటిది ఇక చెప్పబడేటువంటి దివ్యధామాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో ఆ ఆధ్యాత్మిక ప్రపంచము, ఆ భగవంతుడు నిరంతరము ఆ లక్ష్మీమాతతో అనేకమైనటువంటి మాతలతో అక్కడ ఉండేటువంటి తన యొక్క సాంగత్వంతో, తన యొక్క భక్తులతో నిరంతరము ఆ భగవంతుడు ఉన్నారని చెప్తారు. అక్కడ అందరూ కూడా ఆ చతుర్భుజ రూపాలలోనే ఉంటారు అని చెప్తారు ఆ దివ్యధామంలోకి వెళ్ళిన తర్వాత. సో ఇక ఆధ్యాత్మిక లోకం గురించి, ఆధ్యాత్మిక ప్రపంచం చూస్తే ప్రతి పదము కూడా పాటలాగానే ఉంటుంది అని చెప్తారు. ప్రతి అడుగు నృత్యం లాగానే ఉంటుంది. ఆ విధంగా భగవంతుని యొక్క దివ్యధామం ఉంటుంది అని చెప్తారు. సో ఇక మనం ఉన్నటువంటి భౌతిక ప్రపంచం తీసుకున్నట్లయితే ప్రతి అడుగు కూడా ప్రమాదకరంగానే ఉంటుంది. ప్రతి పనిలో కూడా మనము బాధలనే అనుభవిస్తూ ఉంటుంటాం. ఇంకా ఆధ్యాత్మిక ప్రపంచం యొక్క స్వభావాన్ని గురించి చూస్తే ఆ ఆధ్యాత్మిక ప్రపంచము ఏదైతే ఉందో, ఆ భగవంతుని యొక్క దివ్యధామం ఏదైతే ఉందో అది శాశ్వతమైనటువంటిది. ఈ భౌతిక లోకాలు పోయే విధంగా, అంటే ఇక్కడ ఉన్నటువంటి 7 లోకాలు, 14 లోకాలు అన్నాం కదా, ఈ 14 లోకాలన్నీ కూడా అందులో ఉండేవన్నీ కూడా నశించిపోయేటువంటివి. కానీ ఆ భగవంతుడి యొక్క దివ్యధామం ఏదైతే ఉందో అది శాశ్వతంగా ఉండేటువంటిది అని చెప్తున్నారు. అలాగే ఎటువంటి తప్పులు లేనటువంటిది ఆ భగవంతుని యొక్క దివ్యధామం. అపరిమితమైన ఆనందాన్ని ఇవ్వగలిగేటువంటిది ఆ భగవంతుడి యొక్క దివ్యధామం. మనమున్నటువంటి ఈ భౌతిక ప్రపంచంలో కొద్ది కాలం సంతోషంగా ఉంటే కొద్ది కాలం దుఃఖాలను అనుభవిస్తూనే ఉంటుంటాం. సో కాబట్టి అపరిమితమైన ఆనందాన్ని ఇచ్చేటువంటిది ఆ భగవంతుడి యొక్క దివ్యధామం. మరి మనం ఈ ప్రపంచంలో, భౌతిక ప్రపంచంలో ఆ ఇంద్రియాలను తృప్తిపరిచి ఇదే ఆనందం అనుకుంటున్నాం, ఈ సుఖాలే. కానీ ఇది చాలా చాలా తాత్కాలికమైనటువంటిది, ఇది వాస్తవమైనటువంటిది కాదు. కానీ ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకొని అక్కడ పొందేటువంటి ఆనందమే అపరిమితమైనటువంటి ఆనందము అక్కడ లభిస్తుంది అని చెప్తున్నారు. అలాగే ఆ భగవంతుడి యొక్క దివ్యధామము అన్ని కోరికలను నెరవేర్చేది. ఇంతకుముందే చెప్పుకున్నాం, సర్వ కోరికలను నెరవేర్చగలిగేటువంటి చింతామణి ధామంగా భగవంతుడిది. అలాగే ఆ కోరినటువంటి దేన్నైనా నెరవేర్చగలిగేటువంటి ఆ కల్ప వృక్షములు వంటివి. అలాగే ఏ సమయంలో కావలసిన క్షీరాన్ని ఇవ్వగలిగేటువంటి ఆ కామధేనువులు ఉండేటువంటి ప్రదేశం. సో కాబట్టి అన్ని కోరికలను నెరవేర్చేటువంటిది, ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనటువంటిది, అత్యున్నతమైనటువంటి లోకము అది అని చెప్తున్నారు. ఇక దానిని చేరుకున్న తర్వాత తిరిగి రానిటువంటి ప్రదేశము ఆ భగవంతుడి యొక్క దివ్యధామము అంటూ తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, పురుష స పరపార్త భక్త్యా లభ్యస్త్వ నన్యయా యస్త్యాంతస్తాని భూతాని ఏన సర్వమిదం తతం. ఓ అర్జున, సమస్త భూతాలను తనలో ఇముడ్చుకొని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు అంటూ చెప్తున్నారు. అంటే ఆ భగవంతుణ్ణి చేరుకోవడానికి ఉండేటువంటి మార్గాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఈ సమస్త భూతాలను ఆయనలోనే ఇముడ్చుకున్నటువంటి, ఆయన సర్వము వ్యాపించి ఉన్నటువంటి వాడు, ఆయనలోనే ఈ సర్వలోకాలలో ఉండేటువంటి జీవులన్నీ కూడా ఉన్నటువంటి, ఇక సకల లోకాలలో వ్యాపించి ఉన్నటువంటి ఆ పరమాత్మను అచంచలమైనటువంటి భక్తి వల్ల మాత్రమే పొందవచ్చు. మరి ఏ మార్గము కూడా భగవంతుణ్ణి చేరుకోవడానికి అనువైనటువంటిది కాదు అనేటువంటి విషయాన్ని చూసినటువంటిది. సో కాబట్టి ఆ భగవంతుని పైన శుద్ధమైనటువంటి భక్తి ద్వారానే
ఆయన్ని పొందగలుగుతాము అంటూ చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, శుక్ల కృష్ణ కృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయా యాత్యానావృత్తిం అన్యయా వర్తతే పునః. వేదాభిప్రాయము ప్రకారము శుక్ల కృష్ణ అనే రెండింటిని జగత్తులో శాశ్వత మార్గాలుగా ఉన్నాయి అని చెప్తారు. శుక్ల మార్గంలో పయనించేటువంటి వాడికి జన్మరాహిత్యము, కృష్ణ మార్గంలో పోయినటువంటి వాడికి పునర్జన్మలు కలుగుతాయి అంటూ తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా యోగులు, జ్ఞానులు అనేటువంటి వారు అటువంటి వారు సాధారణంగా ఆ శుక్ల మార్గంలో, అంటే ఆ వెలుతురు మార్గంలో వారు పయనిస్తారు అని, ఆ చివరి సమయంలో కూడా ఆ విధంగానే ఉంటారు అని, తద్వారా వారు ఆ బ్రహ్మజ్యోతిని చేరుకోగలుగుతారు అని చెప్తున్నారు. ఇక సాధారణ కర్మకాండలను ఆచరించేటువంటి వారు ఆ చీకటి సమయంలో, అంటే కృష్ణపక్షంలో వారు వెళ్తారు అని చెప్తారు. ఆ విధంగా ఆ కృష్ణపక్షంలో, అంటే ఆ అంధకార మార్గంలో ప్రయాణించినటువంటి వారు అంటే వారు చేసినటువంటి కర్మల ప్రకారంగా ఉన్నతమైనటువంటి లోకాలకు చేరుకోవడము, లేదా అధమ లోకాలకు చేరుకోవడము, తిరిగి మళ్ళా అవి క్షీణించిపోగానే ఆ మధ్యలో ఉండేటువంటి ఈ మార్త్యలోకానికి రావడము జరుగుతూ ఉంటుంది అని చెప్తారు. సో ఆ జ్ఞానులు శుక్లపక్షంలో వెళ్ళడం వల్ల వారు ఆ బ్రహ్మజ్యోతిని చేరుకుంటారు అని, ఇక సాధారణ కర్మకాండలలో నెలకొనేటువంటి వారు కృష్ణపక్షంలో వెళ్తారు అని, వారు ఆ ఉన్నతమైనటువంటి లోకాలకు చేరుకొని అక్కడ వారి కర్మ ఫలాలను అనుభవిస్తూ, ఆ దేవతలు అనుభవించేటువంటి సుఖాలన్నీ కూడా వీరు అనుభవించి తిరిగి అవి అయిపోగానే వచ్చి భూలోకంలో పడిపోతారు. ఈ విధంగా జనన మరణ చక్రాలలో ఉంటారు అని చెప్తారు. ఇక మూడో రకమైనటువంటి వారు భక్తులు. ఈ సమయాలతో సంబంధం లేకుండా కృష్ణ శుక్ల పక్షాలు అనేటువంటి, అంటే వెలుతురు మార్గాలు, పౌర్ణమి అమావాస్య మార్గాలు, అంటే చీకటి వెలుతురులు అన్నట్టు, ఈ మార్గాలకు సంబంధం లేకుండా ఏ సమయంలోనైనా ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు ఈ దేహాన్ని వదిలివేసినట్లయితే ఆ భగవంతుని యొక్క దివ్యధామం కృష్ణ లోకాన్ని చేరుకుంటారు అని చెప్తారు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, నైతే శృతి పార్థ ధ్యానం యోగి ముహ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసినాను నా భక్తులు ఎప్పుడూ కలవరపడరు అంటూ చెప్తున్నారు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడము అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసినటువంటి భక్తులు ఎవరైతే ఉన్నారో, అంటే అటు వెలుతురులో వెళ్ళినప్పుడు ఆ బ్రహ్మజ్యోతిని చేరుకోవడము, చీకటి మార్గంలో వెళ్ళినప్పుడు, దేహాన్ని వదిలినప్పుడు ఈ ఉన్నత లోకాలకు లేదా అధమ లోకాలకు చేరుకోవడము, తిరిగి మరలా ఈ భూలోకం రావడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో అందుకే ఆ భగవంతుడు అంటున్నాడు, ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసినప్పటికీ కూడా నా భక్తులు ఎప్పుడు కూడా కలవరపడరయ్యా. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడు. నువ్వు ఏదో మోహానికి గురయ్యి ఉన్నావు, నీవు సో యుద్ధం చేయనంటూ ఉన్నావు. సో కనుక నీవు ఎల్లప్పుడూ నా యందు భక్తిలో స్థిరవై ఉండు అంటూ ఆ భగవంతుడు ఆయనకి అర్జునుడికి ఆయనకి ఆదేశం ఇస్తూ ఉన్నారు, ఎప్పుడు కూడా ఆ భక్తి మార్గాల్లో ఉండమని. అలాగే ఇంకా చెప్తున్నారు, వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్య ఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముప్పైతి చాధ్యం. సో ఆయన అంటున్నారు ఇక్కడ, వేదేషు యజ్ఞేషు తపశ్చైవ దానేషు యత్ పుణ్య ఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా
యోగి పరం స్థానముపైతి చాద్యం. అంటే ఆయన చెప్తున్నారు, వేదేషు యజ్ఞేషు తపశ్చైవ. అంటే ఈ భక్తియుత సేవా మార్గాన్ని అనుసరించేటువంటి వ్యక్తి వారు ఎవరైతే ఉన్నారో వారు వేద అధ్యయనం చేయడము, వేదేషు వేదాధ్యయనం, యజ్ఞేషు యజ్ఞ నిర్వహణలు చేయడం, తపస్సు చేయవ తపస్సులు చేయడం, దానేషు యత్పుణ్య ఫలం ప్రదిష్టం, దాతృత్వము ఇవ్వడము లేదా తాత్విక మరియు కామ్య కర్మలను అనుసరించడము వలన కలుగు పుణ్య ఫలాలను అధిగమించి అత్యేతి తత్సర్వమిదం విదిత్వ యోగి పరం స్థానముపైతి చాద్యం అంటూ ఉన్నారు. అంటే సో ఈ భక్తియుతమైనటువంటి మార్గంలో పాల్గొన్నటువంటి వారు ఇక చెప్తున్నారు, వేదాలను అధ్యయనం చేయడము, యజ్ఞాలను నిర్వహించడము, తపస్సులు చేయడము, దాన ధర్మాలు ఇవ్వడము, తాత్వికమైనటువంటి కామ్యకర్మలను అనుసరించడం వలన కలిగేటువంటి పుణ్య ఫలాలన్నింటినీ కూడా నా భక్తులు పొందుతారు. వాటిని పొందడమే కాదు, వాటిని అధిగమించినటువంటి ఫలాలను పొందుతారు. వీటన్నిటినీ పొందగలుగుతాడు అని చెప్తున్నారు. చివరికి అతడు నిత్యమైనటువంటి ఆ భగవంతుని యొక్క పరంధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆ భగవంతుని యొక్క ప్రాప్తి ఏ విధంగా మనకు కలుగుతుంది అనేటువంటి అంశాన్ని ఈ అధ్యాయంలో ఆ భగవంతుడు బోధించినటువంటి విషయాలు. సో ఇక్కడ ఆ మరణ సమయంలో మరి ఆ భగవంతుని ఎలా మనం స్మరించుకోగలము? ఒక్కొక్కసారి మనకి చాలా అడ్డంకులు ఏర్పడతాయి అనేటువంటి ఆ విషయంతో ఆ రాజా కులశేఖర ఆళ్వార్ల వారు ఆ భగవంతుని ఈ విధంగా వేడుకుంటూ ఉన్నారు. ముకుందమాలా స్తోత్రము అనేటువంటి దానిలో ఇవ్వబడినటువంటి ఒక శ్లోకం ఇట్లా చెప్తూ ఉన్నారు. కృష్ణ త్వదీయ పద పంకజ పంజరాం అద్వైవ మే విశతు మానసరాజహంసః ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోధన విధౌ స్మరణం కుతస్తే. ఆయన అంటున్నాడు ఇక్కడ, కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అంటే అంటున్నాడు ఆయన ఇక్కడ ఆ కులశేఖర ఆళ్వార్లు వారు చెప్తున్నటువంటి, కృష్ణ మరణ సమయమున నిన్ను స్మరింతునని అంటిని. అంటే మరణ సమయంలో నిన్ను స్మరించాలి అనే నేను నిరంతరము ఆ విధంగా ఉన్నాను, ఆ భావంతో నేను ఉన్నాను. కానీ ఆ వేళ అంటే మరణ సమయంలో, మరణము ఆసన్నమైనటువంటి సమయంలో మనం ముసలివాళ్ళమై ఉండి కపవాత పైత్యాల చేత కంఠము మూతపడిపోవచ్చు. అప్పుడు నీ స్మరణ కలుగునో కలగదో కదా. అంటే ఆ ముసలితనంలో మనలో కలిగినటువంటి ఆ వాత పైత్యాల వలన ఆ కంఠము మూతపడి ఉండిపోయినట్లయితే మరి అప్పుడు నీ స్మరణ నేను చేయలేకపోతాను కదా. కావున ఇప్పుడే నా మానస రాజహంసము, ఇక్కడ చెప్తున్నారు, నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వలె ఉండు నీ పాదపద్మము మధ్యన చేరునుగాక అంటూ ఆయన వేడుకుంటూ ఉన్నాడు. ఎందుకంటే ఆ భగవంతుని యొక్క పాదపద్మాల యొక్క ఆశ్రమం అనేటువంటిది విరోధులకు ఎవరికి కూడా సాధ్యం కాదు. ఆ భగవంతుని యొక్క పాదపద్మాలను చేరుకోగలగడం అనేటువంటిది భక్తి ద్వారా మాత్రమే సాధ్యమయ్యేటువంటిది. సో అందుకే ఆ కులశేఖర వారు ఆయన ఈ విధంగా చెప్తున్నారు కృష్ణుడితో, మరణ సమయమున నిన్ను స్మరించాలి అని నేను అనుకుంటూ ఉన్నాను. కానీ ఆ సమయంలో ఆ ముసలితనం వలన కపవాత పైత్యముల చేత నా కంఠము మూతపడిపోవునేమో, అందుద్వారా నేను నీ స్మరణ చెయ్యలేకపోవచ్చు కదా. కావున అప్పటిదాకా నాకు అవసరం లేదయ్యా, ఇప్పుడే నన్ను నీలో చేర్చుకో అంటూ ఆయన అడుగుతున్నారు. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని, అంటే ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించడం అనేటువంటిది విరోధులకు సాధ్యమయ్యేటువంటిది కాదు.
ఒక భక్తులకు మాత్రమే సాధ్యమయ్యేటువంటిది. సో విరోధులు ఎవ్వరు చేరలేని ఆ వజ్ర పంజరము వలె ఉండేటువంటి నీ పాద పద్మము మధ్యన చేరుగాక అంటూ ఆయన వేడుకున్నటువంటి అంశం. సో ఆ విధంగా భగవంతుని యొక్క భక్తి కలగడానికి మనము అందరం కూడా ఈ కలియుగ ధర్మమైనటువంటి నామ సంకీర్తనము, హరే కృష్ణ అందరూ కూడా ఒకసారి చెప్పుకోండి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ.